ఇటీవల జరిగిన స్థానిక ఎన్నికల్లో రాష్ట్రంలో రాష్ట్ర ఎన్నికల కమిషన్ సెలక్షన్ కమిషన్ గా వ్యవహరించిందని తిరుపతి మాజీ పార్లమెంట్ సభ్యుడు చింతామోహన్ తీవ్రంగా విమర్శించారు. గూడూరు పట్టణంలోని ఓ ప్రైవేట్ కార్యాలయంలో మీడియా సమావేశం నిర్వహించారు. దేశంలోని బ్యాంకులను జాతీయకరణ చేసేందుకు కాంగ్రెస్ పార్టీ ఎంతో కృషి చేసి బ్యాంకింగ్ వ్యవస్థను పటిష్టపరచడం జరిగిందని అన్నారు. అయితే ప్రస్తుతం కేంద్ర ప్రభుత్వం బ్యాంకులను ప్రైవేటీకరణ చేసేందుకు ముందుకు రావడం శోచనీయమని అన్నారు. బ్యాంకింగ్ వ్యవస్థలో పనిచేస్తున్న సుమారు 10 లక్షల మంది ఉద్యోగులు ప్రైవేటీకరణను వ్యతిరేకిస్తున్నా కూడా కేంద్ర ప్రభుత్వం పట్టించుకోకపోవడం దారుణమని అన్నారు.